everyone. Welcome back or welcome to the channel. I'm Brie. And I'm Tori. Today we are back with another episode of Two Kids Room. It's been a bit. We have the pairing of Felix and Sungmin today. We are excited to be doing another episode of Two Kids Room. We are also thankful for all of the things that we've had in between with all the Skiz records and the Skiz codes and all the things. But we are here for this episode today. So we are excited to jump in. We have two videos today. It seems like there were two for mm-hmm. this pairing. So we are starting off with baby Felix and Sungmin, and then not so baby Felix and Sungmin. More recent. More anyway, recent. Not the yes. most recent, but more recent. I have been giggling at this first shot that we have here. Felix peering around. Before starting recording. I just love this. Hi. Anyway, all right. Well, thank you for being here. If you did not know, we are currently watching weekly Idol episodes over on Patreon. Just have so far done two, mm-hmm. and this week will be our third. So if you're looking forward to that or want to watch that with us, feel free to jump over there and join us. If not, let's go ahead and just jump in to this episode. Let's go. Orange. 토마토? 나 He said no. Ketchup and mustard. 뭐니? 우리 백냥 스쿨 이야기 좀 해보자. 백냥 스쿨? 세계에 학교가 많잖아? 응. 근데 전 세계에 있는 학교 중에 방학이 가장 길다고 스테이가 난리가 났어. 아 진짜? 교장 선생님이 펠릭스고 그 뭐야 교감 선생님이 승민인데 자기가 학교에 찾아갔는데 방학이 너무 길어서 에 미안하다. 빨리 해야 돼. 우리. 근데 생각해 놓은 거 있잖아. 수박 하체. 수박 하체를 만들어야지. 그냥 약간 정상적인 거 말고 재밌는 거. 재밌는 수박 거? 수박 하체 안에 put everything. 아 내가 원하는 게 이제 하체 안에 이제 딱 수박이랑 사이다 아니고 그러니까 여러 가지 이제 놓는 거야. 내 생각이 있는데 수박을 하나 딱 사와. 반으로 잘라. 자른 다음에. 반 우리가 먹고 okay. 반 판 다음에 사이다 대신 콜라를 넣는 거야. 아, 그거 좀 이상한데? 아, 모르겠어. You'll never know unless you try. Don't knock it till you try it. 그런 게 난 정말 재밌어. 그때 우리 빼빼로 막내 라인끼리 빼빼로도 만들어 봤잖아. 빼빼로도 만들어 먹고. 그때 막 우리가 we're not good at it. 그러니까 잘하는 게 아니야. 아, 잘하는 건 아니지. 다 막 망치는데 팬분들이 어, 닉스야 그거 아니야. 너무 재밌더라고. 맞아 맞아. 아 그때 그러니까 약간 되게... 컨셉을 잘하지는 못하지만 처음 해보는 것들로 그러면은 이번에도 만든 다음에 저번처럼 멤버들 불러 좀 먹여주자. 그래 먹여주는 건 아 근데 멤버들 별로 좋아하지 않을 거야. 콜라는 심했고 야 콜라는 좀 아닌 것 같아. You don't know until you try it. 나는 요새 관심이 있는 건 이제 노래야. 노래 노래 맞아. 부르는 게. 어제도 우리 옆방에서 야, That was a chest laugh. 진짜 오랜만에 노래를 연습을 한단 말이야. 좀 더 노래 보컬의 실력을 좀 더 잘 할 수 있게 많이 늘고 싶다 그런 마음을 가지고 있어가지고. 근데 굉장히 힘들더라고. He's always saying so beautifully, but it does make me wish like. Sometimes I wish they could go back and look at these things or the wishes that they had for themselves and be like, look how far you've come. Like, just like, look where you are now and it's, all the things that you've done. Even then, it's still hard to evaluate yourself. It is, but just knowing that, how far you've come from or what dream, how much of your dream you've achieved from when you first wished it. Or things that you never even thought of that you were going to do. And you're just like, well, look at me wishing that like I could sing better and look at all these things I've accomplished since. All of us crying to deep end, you know. Exactly. That was my first thought. 오랜만에 하니까 에너지가 노래라는 싹 빠져. 싹 빠져. 하루아침에 되는 게 아니니까. 맞아. 진짜 자기도 모르게 조금 조금씩 돼요. 근데 언제 어느 순간 열심히 하다 보면 늘어 있는 느껴지는 때가 있더라고. 춤은 연습하다 보면 어느 정도 하면 이렇게 느는 걸 알잖아. 그래도 안무에 익숙해지는 거지. 근데 이제 노래는 외워지는 건 아니고 이제 모의가 외워진단 말이야. 몸이? 아, 몸. 그래서 나도 노래를 불렀을 때 1%도 뭔가 안 들려진단 말이야. 0.02%야. 그런 느낌으로 이제 느껴진단 말이야. 뭐 한국어 가사로 된 노래 외운 거 있어? 외운 거? 모든 날 모든 순간. 불러줘.
Now sing. 나 연습하는 거야. 언제 했잖아. 아, 그거는 이제 너를 만나. 알겠어, 알겠어. 아니, 너를 만나 불러줄 거야? 싫어. Not on camera. 왜 나한테 이래? 아니, 내가 물어볼 수는 있어. 만약에 뭐야, 뭐 너랑 나랑 같이 방 붙어 있는 경우가 있잖아. 아, 맞아, 맞아. 그러면 나 노래하는 거 들려? 들릴 때가 있지. 나 완전 보컬로 노래방처럼 쓴단 말이지. 옆방에 노래나 확인하는데 저번에 막 진짜 완전 미친 듯이 노래 부르는데 바로 앞방에 댄스 선생님들 사무실이잖아. 샌들이 찾아온 거야. 그때 이후로 뭔가 옆방 자꾸 신경 쓰게 돼. 그래서 어제도 사실 막 크게 막 못 불렀어. 아 진짜. 아니 나는 사실은 잘 들렸단 말이야. 아, 네? 근데 이제 잘 들렸어. 근데 뭔가 들으면서 좀 아 그렇게 부르는 거구나. I mean, if it's a practice room, though, I feel like you should be able to be as loud as you would like to be. That's their fault for not soundproofing it good enough. I'm just gonna say. But as a self-conscious person, I get it. It sucks that he has to feel that way, is what I mean. Please leave. I want to sing loudly. Anyway, that would be me. But yes, I agree. 나 그렇게 전혀 그렇게 부르지 않거든 노래방처럼. I don't know why that was my song of choice. 그냥 조용하게 부르는 타입인데 랩할 때는 막 크게 막 뱉어서 막 그렇게 하는데 노래랑 되게 달라. 근데 이제 네가 노래를 했을 때 그걸 처음으로 이제 연습하는 걸 들어봤을 때 이제 뭔가 확실히 아 그렇게 연습을 하는 거구나. 그래서 내가 어제 느껴지는 게 일단 내가 노래를 부른 이 약간 작게 부르는 이유는 내가 너무 부끄러워서 그래. 근데 이제 네가 옆에서 노래를 막 불렀을 때는 그게 뭔가 나도 자신감이 좀 더 생겼던 것 같아. 확실히. 왜냐면 내가 이게 연습이구나. 나도 이제 어떻게 연습을 하는지 또 너한테 뭔가 배우는 느낌이었어. 옛날이랑 지금까지 계속 비교를 하면 넌 확실히 달라. 나? 네가 좋아하는 스타일이 되게 멜로딕한 그냥 리듬 있는 리듬감 있는 노래를 되게 좋아하잖아. 맞아. 나도 바뀌었지. 리드미컬한 걸로 내가 자꾸 이런 걸 해야지 팀에 조금 더 맞고 필요한 그 멤버가 될 수 있을 것 같아서 그런 걸 많이 연습하고 있지. 그런 게 있어. 어떤? 이제 너랑 이제 1대1로 하면 열심히 얘기를 하려고 이제 그런 게 있단 말이야. 그래서 어제 우리 같이 TV를 보면서 그게 너무 좋았던 것 같아. TV 보면 있으면은 뭐 불편한 게 없으니까 그냥 You can tell 있는 대로. 근데 나도 이제 아 너무 얘기를 하고 싶은데 뭘 얘기를 할지 그런 게 약간 아 그런 생각을 해 항상. 그래서 되게 좋아. 재밌어. 스트레스 받는 거 있으면은 언제든지 말해. 나는 요새 진짜 스트레스 받는 게 없어. 아 진짜? 그래도 다행이다. 네가 힘든 일이가 없으니까. 어느새 딱히 행복스. 행복스 먼저 행복스. He looks happy. 야, 우리 그 미로 마지막에 우진이 형 파트 탁 뛴 다음에 하는 거 있잖아. 그 이거? 막 그래가지고 그냥 박수 치잖아. 아 맞아. 마지막으로 아니 이 사람이 그래서 하이파이브 하고 멋있게 질래. 숙맹! 갑자기 이렇게 한단 말이에요. 이렇게 한단 말이에요. 그래서 Mischievous. 아 나 진짜 오케이하지 않아. 진짜 내가 너한테 했지. 미국 처음에 제가 릭스 하이파이브를 이렇게 일부러 빗겨나가서 했는데 릭스가 그 다음에 이제 복수하려고 참다가 시상식을 막 거기서 이제 딱! What's on his sock? I was trying to figure it out too. 그래. 아, 그래. 벌써 아니야? Oh, he just sighed. 두 키즈룸.
so sweet. I did want to make like a point because he, Seungmin specifically said that he was singing songs and listening to songs that would fit the group more, and that's what he was doing here. Mm-hmm. So I'm like super happy to see that he's kind of branched out on his own, like especially now with the songs song that by. He's yeah that mm-hmm. and then like more him doing more of his like the covers and things that he does and the OSTs and all that, but so that it's not just only like you, he fits into the group dynamic, but he also gets to showcase the things a different side of himself as well. The things that are Seungmin's color, yeah. and his uniqueness that he's been learning that and amplifying that and doing that a lot more for himself. But I feel like the whole group has evolved in that way too, mm-hmm. as well. So I mean, the sound has changed. Like it's still very much Stray Kids, but it's yes. become a like it's almost like refined itself as it goes. You know, and it changes. Don't. I don't think so much feel the pressure anymore to have to, yeah. to match because they work so well together. And here they're still trying to learn how to be that group and make that group and keep going forward. And now there's so much unity and they're so yeah. used to moving like with used, each other. They're and, used to the color of each other's voices and where they're at currently too. So yeah. That's like, I don't, can no, y'all no, can hear that? Okay, I don't know. We just waited until it stopped. There was like just someone just aggressively honking. It was a really weird honk. Anyway, like, not at our house, but like, I don't know. They said we were rambling about how anyway, much we're getting weird, yep. admiring the growth and the loveliness of Stray Kids and stuff. I do really enjoy watching their dynamic. I think they have a really fun. They're so cute together. Like you can just tell, like you the, said, like they're very just open so comfortable. And comfortable. Yeah, and there's that kind of playfulness to it that just. There was very little, sorry, did this say UFC? Yes. There's like, I feel like there's very little like awkwardness that they just, they don't have to fight mesh. To fill the space. Yeah. You know, it just is there, you know. Ever? Oh, wow. It was. I'm gonna kill you. 아, 나 여기서 앉았으니까 여기 갖고 싶지. 필릭스 승민. I'm gonna kill you. 아, 나 여기서 앉았으니까 여기 갖고 싶지. 싫은 놈이로. I love when he talks English with a feeling. 이제 할 수 있잖아 혼자. 아, 들어와. 아. Let's get this started. Make this hard. 앉아. Is this your bed? 아, 나 저쪽에서 앉고 싶은데. 뭐 하고 사니? 뭐 하고 사냐고? How's it been? 숙소야, 임마. 조합 둘의 조합은 상당히 잘 맞는 조합인 것 같습니다. They do. 맞아. 예. 네. 공방이 완벽한 캠이에요. 공방이 완벽한 맞아. 공격과 방어가 완벽해. 맞아 맞아 맞아. 딱 여기서 그거야. 공격을 하면 네가 그렇게 나온다. 공격을 해. 여기서 방어하고 디펜스하고 bickering, 바로 라이트 bickering? 훅으로 치는데 They bounce 그것도 very 이렇게 well. 맞고 바로 레프트 훅으로 딱 KO를 시켜버리는. 야, 거의 UFC네. 거의 UFC야. 쟤네 싸우는 거 보면 진짜 재밌어. 일단은 밥을 아. 밥을 먹으려고 해도 이제 말해 내가 맨날 내가 맨날 물어보잖아 뭐 안 먹고 싶어하거나 뭐 같이 밥 먹을래 이러면 내가 맨날 물어보잖아 뭐 안 먹고 싶어하거나 뭐 같이 밥 먹을래 이러면 내일 촬영 있어서 맨날 이러잖아 너 진짜 타이밍이 너무 아쉬워 내가 요새 운동을 하잖아 그러니까 내가 어이가 없었던 거야 저번에 바나나 먹고 그러다가 새벽 3시인가 그때 이제 운동 끝내고 너가 뭘 먹고 있는 거야. 그 전에도 먹잖아 저녁을. 저녁도 안 먹은 날이었어 그날. 그래 한 두세 번 정도 있었다. Tell us more. 잘 먹어야 돼. 바로. 잘 먹고 있잖아. 봐봐 나 얼마나 잘 먹니. 오늘도 밥 잘 챙겨 먹는데 뭐. 아, 오늘은 좀 잘 먹더라. 아니 내가 봤을 때 쉬는 날보다 오히려 촬영 있는 날에 잘 먹는 것 같아 너. 그렇지 않아? 뭔가 이게 스케줄 있으면 밥을 좀 챙겨 주시니까. 아니야. 근데 또 밥마다 다른 게 우리 스케줄 할 때마다 맛있는 밥을 많이 먹잖아. 그렇지. 그렇다 보니까 우리가 살찔 때도 있고 좀 부어 있거나 그런 건 진짜 열심히 신경 쓰니까. 아, 붓는 거 엄청 신경 쓰지. 인연스쿨 언제 해? 몰라요. 싶어요. 근데 약간 나름 하나의 뭔가 그런 의도일 수도 있는 게 하도 하니까 나도 계속 아 댕냥스쿨 언제 나와 이래. 나도 일부러 그런가 싶어. 우리가 그동안 좀 외면하고 있는 게 하나가 있어. 댕냥스쿨을
스테이도 엄청 기다리고 우리도 해야 돼. 작년에 한 번인가 아 그 요리하는 거 현진이랑 같이 그치. 했던 거 하나 있는데 게스트로. 이제 올해도 좀 열심히 해야 될 것 같단 말이야. 스테이가 너무 기다리니까. 그치. 근데 뭐 해보고 싶은 거 있어. 근데 솔직히 그때에 비하면 저는 모르겠는데요. 그 용복의 그 베이킹 실력과 요리 실력이 좀 늘은 것 같아서 이제 너가 좀 주도적으로 날 이끌어주면은 내가 굉장히 열심히 할 수 있을 것 같아. 아 진짜? 난 그때는 우리 둘 다 아무것도 몰랐잖아. 아 그치 그치. 스튜디오 같은 요리 스튜디오를 하나 빌려서 좀 해보자 우리끼리. 아 그래 쿠키 정도는 해야지. 너가 제일 케이크... 자신 있는 거. 어 제일 자신 있는 오랜만에 거. 보여드리는 거니까. 브라우니 하는데 몇 시간 걸리지? 아 근데 사실 그거 만들고 또 추운데 둬야 되잖아. 그건 한 3시간 정도 걸릴 거야. 너무 오래 걸려. 너무 오래 걸려. 네. 그래서 뭐 근데 꼭 베이킹 아니어도 돼. 그럼 우리 간... Excuse me, we're still here? No, we're not. No, no, no. We are intruding on their space. They're having a conversation. 너무 오래 걸려. 그래서 뭐 근데 꼭 베이킹 아니어도 돼. 그냥 우리 간단한 생각하는 뭐 무슨 뭐 도시락 만들어도 되고 그냥 되게 심플한데 근데 정말 맛있게 먹을 수 있고 재밌어. 그런 거 찾으면 돼. 그래서 you hear 내가 so much about the show. 한번 찾아볼게. 너가 이제 아직 그런 걸 잘 모르니까. 오케이 오케이. 야 승리 치킨 엄청 먹어. 그치. 치킨 엄청 좋아. 근데 요, 또 그게 갈린다. 용복이는 양념을 좋아해. 양념을 좋아해? 어, 양념 근데? 치킨을 좋아해. 걔 맨날 노랑통닭 먹잖아. 맨날 노랑통닭에다 그 후라이드 치킨 소스 엄청 찍어 먹잖아. 아 그래? 나 소스 승리는 소스 먹어. 그런 거 근본, 취급 안 해. 근본 아니라고 취급 안 해. 릭스만 보면은 오 치킨! 치킨! 아, 치킨! 치킨! 치킨스쿨 왔다. 치킨스쿨 좋다. 치킨스쿨. 치킨 멍멍. 치멍. 이멍. 삐멍이 뭐야? 삐약이 멍멍. 삐약 삐약. 이제 멍멍. 아니 그 치킨이라니까. 치킨? 뽀가리는 아니, 미래. 왜 미래 치킨이 될 장이야. 아니 근데 왜 치킨이야? 꼭 아니, 치킨이어야 돼? 이렇게 말하면 좀 마음이 아픈데 병아리는 잘하면 뭐가 되냐? 그래서 내가 잘하면. 아 근데 병아리들아 미안하다. Thanks for the acknowledging that I guess. 치멍. 아 그건 좀 그렇고. 치멍. You said it. 맞습니까? 아니야 근데 솔직히 말하면 댕냥은 야, 난 댕냥 좋아. 나도 좋아. 너 좋아해? 깜찍하잖아. 어. 솔직히 말하면 좋아해? 좋아해? 응, 나 이름 완전 마음에 드는데. 그렇지. 나도 마음에 들어. 댕냥 지옥 어때? 지옥? 아 그것도 나쁘지 않다. 댕냥 하늘 아닌 것 같고 댕냥 지옥. 댕냥 지옥 그것도 좋지. 왜냐면 다 망칠 거니까. 그치? 예이! 그 약간 요리 컨텐츠 As long as he's happy. It's gonna be a mess. 예제 생각에 그 약간 요리 컨텐츠란 말이에요. 승민이 형이 요리 자신 없어서 그런 걸 수도 있어. 아 그런 걸 수도 있어. 그 봤어. 그 예제 그 뭐냐 팬케이크 만드는 거. 아 만신창이. 만신창이 만신창이. 만드는 거 용복이 형 혼자 만드는 그렇게 잘 만드는 잘 만들지. 항상 둘이 만들면은 케어스? 항상 실패작이 나와. 잘 만든 적이 없어. 새로운 작품이라고. 아 그래. 새로운 작품. 염색 머리 잘 어울리는 거 너무 신기해. 신기해? 365일을 탈색물로 살잖아. Didn't they try to do something like on a live or I mean like candy or it was something like that and it just utterly failed? I want to say yes, but that's only because we saw like clips of it. I don't think I've seen the full thing. I don't think it went well from what I feel like I want to watch it because everybody keeps talking about it. 신기해? 365일을 탈색물로 살잖아. 난 존경한다. Love the zoom in on the head. 색결이 좋은 게 난 신기해. 머리 감을 때마다 너무 그러면 힘들던데. 흑발도 잘 괜찮은 거야? 흑발보다는 난 염색 머리 염색? 훨씬 잘 어울린 것 같아. It looks 그치? good in both, honestly. 멤버들 good in any hair. 같은 의견이긴 한데. 그래서 걱정돼. 왜? 아 평생 탈색 머리로 살 수 없으니까. Wigs. 그치. 이제 그런 게 있어. 염색하면 사람의 그 생각하는 방향, 생각하는 행동이 달라진대. 그런 게 있대. 예를 들면 내가 I hear them. 그 행동이 달라진대. 그런 게 있대. 예를 들면 내가 흑발이었는데 갑자기 금발로 해. 내 살짝 내가 생각하는 나의 이미지 생각하면서 내가 하는 행동이 좀 바뀔 수도 있어. 그러면 리노 형 지금 보라머리니까 나는 보라돌이다 이 생각하고 살려. 아 그래. 아니야. 아니, 그게 내가 난 보라색이야. 아, 그런 게 그렇진 않고. 아 이미지 생각하면서 이제 조금씩 그러니까 하는 행동이나 좀 달라질 수도 있다는 거지. 그런 뭐 얘기도 많이 들어봤어. Yeah.
뭐 숙소에 이사하고 그냥 어느 날에 너가 내가 나가고 있어. 어, 승민 어디 가? 했는데 그래서 아, 나 복싱. 그래서 복싱? 갑자기 좀, 복싱이 좀 안 어울리긴 해. 안 어울리긴 해. 우와! 아니, 안 어울리는 게 아니라 너가 평소에 너가 했던 것들 중에 복싱이 너무 새롭게 듣게 돼서 그래서 와, 복싱이구나 했는데 왜냐면 너도 운동도 해봤고 너도 before, 이제 연습도 want, I know you worked out once before 왜냐면 너도 운동도 해봤고 너도 이제 연습도 굉장히 열심히 뭐 이쪽으로 음악 쪽으로 많이 하고 공부도 열심히 하니까 그래서 아, 이거 진짜 대단하다. 근데 복싱까지는 되게 어, 새로웠어. 되게 완전 반전. 그치. 어, 복싱? 오케이. 어떻게 될지는 너무 궁금하다. 아직 진짜 아무것도 못해. 아, 아마 이거 하면 맞고만 있을 거야. 되게 오랫동안 하지 않았어? 아, 이제 얼마 안 됐지. 어, 아, 한두 달. 한두 달? 사이사이에 다녀야 되다 보니까 막 매일 나가고 그러지 못하니까. 어때, 복싱? 너가 해봤을 때? 정말 생각보다 그 주먹질하는 게 한 10배는 힘든 거 같아. 너무 막 이렇게 막 하고 콤보가 되게 많아. 팔이 안 뻗어지지. 어, 아, 너무 아파서 안 뻗지. 아. Rapid movements and memorization. 나도 그랬어. So it, his arms just sore. 안 나와. 그 팔이. 숙소에서는 어때? 둘이 막 서로 놀려요. 둘이 막 영어로 놀리는데. 어, 막 영어. 아, 그게 진짜 웃겨. 근데 이상하게 다 알아들어가지고 어. 나는 너무 웃겨 진짜로. 어. 아, 근데 원래 옛날 숙소에서는 되게 못 일어났었잖아. 어. 근데 요새 아침에 되게 잘 일어나는 거? 아, 그래? 모르겠어. 잘 들려. 아, 근데 항상 이제 왜냐? 너, 네 목소리 항상 들을 때마다 아침에는 이제 너랑 이엔이 그게 들려. 일어나. 진짜 그것 때문에 와 바로 깨졌어, 눈이? 어. 내 꿈이 사라졌어. 꿈꾸고 있다가 네 목소리가 들려가지고 You see the TV pause in your mind and you just wake up. 네 목소리 들으면서 네 얼굴 상상하면서 네가 진짜 얼마나 절망적일까. 쟤네들 뭐 하고 있니? 아, 근데 되게 요새 되게 진짜 잘 일어나고 베이킹도 전에 비해 좀 되게 이렇게 좀 짜여진 상태로 하는 것 같아. 숙련도가 쌓였나? 오븐도 있고 It was weird. 있고, did that at the same time. 마음껏 사오고 특란으로 난 와 너무 힘들게 사 특란 39 와 너무 힘들게 사 계란이 이따만 합니다 나 노른자 더러워 이따만 해 그러니까 둘 다 되게 착해요 근데 용복이는 뭔가 되게 선하게 착하고 승민이는 약간 사악하게 착한 느낌 알아? 뭔지 알지? That's why they go together so well 용복이가 창빈이 balance. 형을 향한 장난이 심해진다 싶어서 그럼 그 주변에서 피드백을 해줘요 아 창빈 컨트롤 방법? 어 재질을 막 해주더라고 아, 난 근데 전혀 화 안 났거든 용복이 형은 나한테 카톡으로 혹시 아까 기분 나빴어? 이래 아니? 근데 솔직히 말할게 용복이 그렇게 카톡까지 날릴 정도다? 네가 기분이 나쁜 표정이었던 걸걸? 어. 아 이제 나를 이게 맞긴 나를 아무나 아니, 동생들이 장난치면 좀 받아줘 나처럼 웃어? It's like they're talking about the kids. They're like, just come on, just play along with them, humor them. 따줘 나처럼. 웃어? You're laughing. 웃어하고 느꼈던 게 방 꾸미는 거랑 되게 신기했어. 왜냐면 깔끔하지. 옛날 숙소에 네 침대밖에 없고. 맞아, 내 시. 그냥 기절 그 침대도 아니에요. 그냥 기절 공간. 그냥 이제 올라가면. 아침에 그냥 알람 울리면 나오고 아... 밤에 자기 전에 올라가고 거실에서 일기 쓰고 근데 가습기 때 공간도 별로 없어가지고 그치. 서랍장 위에다가 요만한 틈에다 가습기 켜놓고 자고 그치 그래. 난전판이었지 그 방 근데 드디어 네가 너만의 공간을 잠이 진짜 잘 와 그래 잘 수 있을 때 잘 수 있고 난 계속 자잖아 너 되게 오랫동안 자도 깜짝 놀랐어 처음에 아. 이상했는데 너가 이미 매트를 깐 거야. 방 뭐 웰컴? 막 소리 아, 헬로. 아, 헬로. 어, 맞아. 그래서 맞아. 어? 카페트, 이런 카페트. 거 이거 카페트. 아. 그럼 바로 그냥 생각해 놓은 대로 딱딱딱 했지. 아, 맞아. 그리고 그 뭐였더라? 그 빔 프로젝터. 프로젝터. 어, 맞아. 빔 프로젝터. 아, 그것도 센스 있어. 아, 그 약간 뭐지? 근데 차이점이 있고요. 승민이 형이 릭시형을 올리면은 릭시형한테 타격이 있는데 승민이 형은 타격이 없어 맞아 맞아 그게 있어 근데 승민이가 워낙 이게 멘탈이 너무 세가지고 맞아 장단으로라도 뭐라고 해도
그럼 끝나. He's so spot on. 뭐라고 해도 그럼 끝나. 아니면 그냥 진짜 괜찮아. Funny. 아 끝나. 근데 릭스는 그걸 모든 걸 다 받아쳐주는 심성이 너무 착해가지고 걔가 귀찮든 안 귀찮든 다 받아줘. 맞아. 그게 약간 스펀지 같은 느낌. 스펀지 같은 느낌이지. 우리가 싸웠던 적이 기억나니? 싸웠던 적은 없는 것 같아. 그럼 우리 여기서 우리. 한번 싸워보자. Right here, right now. 주먹으로? 나 쳐. 너 복싱하잖아. 아, 나 아직 이거밖에 못해. 너 복싱하고 그거? 한 달 동안 나는 나 일주 하고 포기했어. 그래서 2단 협착이 가능하잖아. 2단? 뭐 아 발차기? That was beautiful. 누가 이렇게 쳐? Look, 수도 fight or flight. 내가 워낙 좀 원래는 조용한 편이잖아. 맞아요. 네. 근데 승민이의 이 공격 덕분에 릭스도 좀 더 약간 텐션, 텐션이 올라오고. He gets like excited. Energy rises. 물론 언제나 아까 노래 뭐 열심히 하고 또 신경을 많이 쓰잖아. 항상 대단해. 근데 이제 콜라보 아니면 좀 안 해본 스타일 그런 것들은 되게 많이 기대해. 근데 기대한 만큼 그게 잘 나와서. 그래서 특히 킹덤 때 너가 딱 보컬 라인 쪽에서 이제 되게 무대를 열심히 했잖아. 근데 또 되게 멋있었어. 그 무대에서 본 노래하는 모습을 봤을 때 그게 생각 많이 났어. 너가 예전에 항상 연습 아니면 수업 받으러 가고 새벽에 다시 돌아오고 창빈 형이랑 되게 그 모니터 하면서 보고 있었거든. 창빈 형이랑 내 옆에 형 표정이 울컥할 뻔했어. 약간 울컥했어. 아까 창빈 형 얘기하는데 막 자기 울 것 같았다고 막 그랬고. 어 진짜 눈이 빨개진 게 보였어. 너무 깜짝 놀랐어 우리 다. 지켜봐 주는 사람들이 이렇게 얘기를 해줄 때가 가장 아 내가 Watch over me. 그래도 열심히 잘 하고 있구나라고 느끼게 되는 그 순간인 것 같아. 소중하다 진짜. 그 순간을 볼 수가 있어서 약간 너무 소중하다고 생각해. 그냥 스페셜? 진짜 스페셜 moment. 나는 너 인상 깊었던 거는 없지? 있지. 사실 저음 때 랩을 많이 하잖아 너가. 그렇지. 가끔씩 좀 의외의 모습을 보여줄 때가 있지. 뭐 셀핀이라든지. 셀핀? 아 근데 새롭게 너가 작업을 멤버들이랑 같이 하는 곡이 있잖아. 그런 다 얘기 드릴 순 없겠지만 벌써 와 릭스가 랩을 이렇게까지 할 수 있구나 라는 걸 처음으로 와, 느꼈어. 딱 그냥 노래 시작하고 너가 그냥 귀를 그냥 이렇게 잡아먹어. 나 계속 이러고 들었어 진짜. 알았어? 깜짝 놀랐어. 그러니까 나는 그냥 너가 제일 잘하는 걸 계속 했으면 좋겠어. 제일 잘한 거. 진짜 와 멋있다. 진짜 멋있다라고 다시 한번 느꼈어. 오케이. Oh. Okay. 진짜 깜짝 놀랐다. 너가 아니, 물론 열심히 공부하고 노력한 것도 있겠지만. 그지. 진짜 나 너무 멋있다. 딱 듣는데. 스테이도 엄청 좋아할 것 같은데. 마지막. 또 2년 만에 사진을 찍어야지. 할게. 하나, 둘, 셋. 둘, 셋. Is that what he wrote? My best, cute. My best, oh, so cute. 스키즈룸, 필릭스, 승민. It's like, why are the subtitles wolfing at me all of a sudden? Bow, wow, bow, wow, wow. And then I look down and saw the writing. That's just how we end the episode. Bow, wow, bow, wow, woof, woof. Like, they're not, what? Yeah, they have such a easygoing, playful dynamic. They have that like, bickering sibling dynamic. Mm-hmm. But there's that like underlying feeling of support, like you always know the other one's watching out for you, and I just love to see it. Well, the way that they were like telling them like what they like were, I guess, the most proud or they liked the most about them, they're just sitting there like thanks. You noticed that? Wow, thanks. It was just so sweet because they were really taking it in and they were appreciative of it. Well, this was another fun dynamic to see. They're all going to be and all have been, but. Yeah. Thank you guys so much for watching this with us. We love you so much, and we will see you in the next one. Bye. Bye.